임성근 음주운전 논란 총정리. 최근 임성근이 자신의 유튜브 채널을 통해 자신의 음주운전을 고백하여 논란이 시작됨. 주류 광고를 찍은 상태에서 면허 취소가 나올 정도의 음주운전 전과가 3번이나 있었던 것도 충격인데, 숨기고 싶지 않아서 전과 사실을 고백했다는 이야기와 달리 취재가 시작되자 음주운전이 들통날 것 같아 먼저 선수친 거라는 사실이 밝혀짐. 게다가 10년 전 차에 시동을 켜고 자서 적발된 사건만 밝힌 것과 달리 2020년에는 만취 상태로 200m를 직접 운전하다가 단속에 걸려 법원에서 징역 1년에 집행유예 2년을 선고받은, 현재는 자신을 식품업계 사정을 잘 아는 관계자라고 하는 익명자의 추가 폭로도 이어졌지만, 임성근은 해당 갑질 의혹에 대해서는 사실 무근이라고 하는 상태라고 함. 대체 누구 말이 맞는 거야?